মানিকচকে বিএসএফের সিভিক অ্যাকশন প্রোগ্রাম, স্কুলের পড়ুয়াদের উৎসাহব্যঞ্জক অংশগ্রহণ। ভারত বাংলাদেশ সীমান্তবর্তী এলাকার মানুষের সঙ্গে সৌহার্দ্য ও সুসম্পর্ক বৃদ্ধির লক্ষ্যে বিএসএফ 149 নম্বর ব্যাটালিয়নের উদ্যোগে আজ মানিকচক হাই মাদ্রাসার মাঠে এক বিশেষ সিভিক অ্যাকশন প্রোগ্রাম অনুষ্ঠিত হয়। সকাল 10টা থেকে শুরু করে বিকেল 4টে পর্যন্ত চলে এই কর্মসূচি, যেখানে বিএসএফ আধিকারিকদের পাশাপাশি স্থানীয় স্কুলের ছাত্রছাত্রীরা উৎসাহের সঙ্গে অংশগ্রহণ করে। অনুষ্ঠানে ডিআইজি অনিল কুমার সিনহা, সিওডিএন মিনা ও টিওআইসি অরবিন্দ সিং কাপুর সহ অন্যান্য বিএসএফ আধিকারিকরা উপস্থিত ছিলেন। বিএসএফ এর পক্ষ থেকে স্থানীয় স্কুলগুলিকে খেলাধুলার জন্য ফুটবল, ক্যারাম, ভলিবল, বাস্কেটবল সহ বিভিন্ন সামগ্রী প্রদান করা হয়। এই উদ্যোগ সীমান্ত এলাকার শিক্ষার্থীদের ক্রীড়ামুখী করে তুলতে ও শারীরিকভাবে সুস্থ রাখতে বিশেষ ভূমিকা নেবে বলে মনে করা হচ্ছে। অনুষ্ঠানের মূল আকর্ষণ ছিল স্কুল পড়ুয়াদের সাংস্কৃতিক পরিবেশনা, নৃত্য, গান, নাটক ও অন্যান্য পারফরমেন্সে অংশ নিয়ে ছাত্রছাত্রীরা নিজেদের প্রতিভার প্রকাশ ঘটায়। বিএসএফ এর তরফ থেকে জানানো হয়েছে, এই ধরনের কর্মসূচির মাধ্যমে সীমান্তবাসীদের সঙ্গে বাহিনীর সম্পর্ক আরও দৃঢ় হবে এবং উভয়ের মধ্যে সহযোগিতার মনোভাব গড়ে উঠবে। সীমান্ত সুরক্ষার পাশাপাশি বিএসএফ সাধারণ মানুষের কল্যাণে যে দায়বদ্ধ, এই কর্মসূচি তারই প্রমাণ। উপস্থিত সকলে বিএসএফ এর এই উদ্যোগের প্রশংসা করেন এবং ভবিষ্যতেও এ ধরনের কর্মসূচির আশা প্রকাশ করেন। লালগোলা ব্লকের অন্তর্গত মানিকচক হাই মাদ্রাসা ফুটবল মাঠ থেকে সময়ের কথা চ্যানেলের রিপোর্ট, সত্যের সন্ধানে আমরা সবাই। सिविक एक्शन प्रोग्राम बीएसएफ की 149वीं वाहिनी द्वारा आयोजित किया गया है। इसका पर्पस है कि केंद्रीय सरकार से फंड मिलता है जो कि लोगों की ज़रूरत की चीज़ों को दी जाती है। बच्चों को, स्कूल के बच्चों को भी खेल की सामग्री, पढ़ाई लिखाई की सामग्री या अन्य ज़रूरी सामान दिया जाता है, जिससे कि लोगों का कुछ सहयोग हो सके, उनका जीवन स्तर सुधर सके और साथ ही साथ बीएसएफ और सिविल लोगों के साथ हमारा लाइजन अच्छा रह सके, जिससे कि हम ड्यूटी जो हमारा मेन पर्पस है उसमें सहयोग मिले और इनसे खबरें हासिल हो, जिससे कि हम बॉर्डर में क्राइम को रोक सकें और असामाजिक तत्वों के ऊपर कंट्रोल कर सकें। ये पर्पस है। हमारा इस इलाके में काफ़ी अच्छा सहयोग मिलता रहा है और अभी भी मिल रहा है और आगे भी हम आशा करते हैं कि मिलता रहेगा। हम बीच में ऐसे भी मीटिंग इनके साथ हमारे जो कई कमांडर्स हैं डिफरेंट लेवल के, वो करते हैं। बट ये साल में एक बार इसका आयोजन होता है कैंप का, जिसमें कि बॉर्डर के सभी गाँवों के लोग, प्रधान और जो रिस्पेक्टेबल पर्सन है प्लस स्कूल के बच्चे जिसमें शामिल होते हैं। स्कूल के बच्चे लोग क्या क्या प्रोग्राम किया इधर इन्होंने काफ़ी कल्चरल प्रोग्राम किया, देशभक्ति का गाना भी गाया, डिफरेंट लैंग्वेज जैसे राजस्थानी, बिहू, पंजाबी, ये सभी के ऊपर उन्होंने डांस किया, गुजराती। तो ये अच्छा है कि एक कई संस्कृति का समायोजन यहाँ मिलने को देखने को मिला। उन्होंने सभी को एक जुटता दिखाने का दिशा में प्रदर्शन किया। काफ़ी अच्छा कल्चरल प्रोग्राम पेश किया स्कूल के बच्चों ने। थैंक यू।